어른이 되고 싶어! 이제 어른이 된 불곰은 마을을 공격해온 하애나들을 깜깜하게 물리쳤어요. 불곰의 늠름한 모습에 동물 친구들은 환호했어요. 나도 고민되면... 프랜키가 왜 저러는 걸까요? 뭐해? 공개놀이? 어때? 멋있지? 뭘 낙선 놀이야? 수염이야 수염 공개놀이 할까? 그럴까? 이제 그런 거 안 해? 난 이제 어른이니까 프랜키가 티비 속 불곰처럼 어른이 되고 싶은 거군요. 프랜키는 탁을 꼿꼿이 들고 황새처럼 다리를 길게 찢으며 온 동네를 상큼상큼 걸어 다녔어요. 내가 도와줄까? 얼굴이 그게 뭐야 프랜키? 수염이야 수염 어른의 상징 뭐어? 프랜키는 피노키오가 자기를 보는 게 너무 늠름해 보여서 그런 줄 알고 아주 신이 났지만 피노키오는 프랜키의 얼굴이 이상했어요. 얘가 얼굴에 무슨 짓을 한 거지? 다 했어? 정말? 대단해 안 힘들어? 괜찮아 난 어른이니까 어른? 그럼 난 네 맘 bor issue 프랜키 안녕 어? 안녕? fram Dick Griff Die 새 어gomery야 어른은 양보해야 돼 ervation 뷔꽃 먼저 가 고마워 프랜키는 뒷붓에게 귀를 양보하고 기분이 으쓱해졌어요. 그래서 내 몸보다 훨씬 큰 사초를 잔뜩 날라줬어 그랬더니 피노키오가 엄청 존경스럽게 쳐다봤어 난 이젠 진짜로 어른이야 정말? 그렇다니까 그럼 어른 프랭키 창문 좀 닫아줄래? 창문? 싫어 내가 왜? 진짜 어른은 싫은 일도 해 하긴 진짜 어른은 아무나 되는 게 아니지 진짜 어른이야 나는 자, 퐁 이건 퐁 프랭키 어서와 어? 내게 왜 제일 작아? 그 한 거 저만 하는데 왜 내 건 요만해? 원래 어른은 애들한테 양보하는 거야 프랭키 양보하는 거야 그래도 그래도 아 예쁘지? 여 어떻게 만들었어? 나도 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 inta 조금 프랭키 이거 봐 내가 만들었어 멋있지? 우와 뭐야 애들같이 유치하게 뭐야 프랭키 도대체 왜 그래 뭐 내가 뭐 진짜 어른이 되고 싶어 난 이미 어른이야 그래 이 수연구만 몰라 그건 내가 그런거고 좋아 알았어 어른으로 인정해줄게 이제부터 프랭키는 어른이야 니들 알았지 프랭키와 친구들 멋진 내 수염 프랭키 프랭키 얼른 나가 뭐야 물이 다 차갔어 어떡해 어마어마하게 큰 괴물 하이에나에요 프랭키 얼른서 괴물을 물리쳐줘 프랭키는 어른이잖아 그렇지만 어른은 용감하다고 몰라 부탁해 프랭키 부탁해 프랭키 난 용감한 어른이야 언제 끝나는거지 무서워 뭐 무섭다구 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 나 어른 안 할래 뭐야 이제 끝났어 뭐야 뭐야 장난이였어 미안 미안해 땡큐 아이 뭐야 그러게 왜 갑자기 어른 하겠다고 그래 그럼 된거지 비푸드 수고했으니까 고구마 그라탕이나 같이 해먹을까 와 정말 그럼 가자 어때 아직도 어른하고 싶어? 아니 아직은 어른 안 할래 프랭키도 사실 어른이 되기보다 친구들과 재미있게 놀 수 있어서 정말 다행이라고 생각했어요 고구마 그라탕 끝 advantage o the Health Ill 아멘